अस्सलाम वालेकुम माय यूट्यूब फैमिली, वेलकम बैक टू माय चैनल सीन रिएक्शन। तो जैसा कि खबरें सुनने में आ रही हैं कि बांग्लादेश में नेशनल गवर्नमेंट बनने जा रही है और डॉक्टर यूनुस को किसी भी टाइम पे रिज़ाइन करना पड़ सकता है। नेशनल गवर्नमेंट में जो है वो रेस लगी हुई है लोगों की कि किसको कौन सा ओहदा मिलेगा, कौन बंदा कौन सी पोजीशन पे होगा। तो मज़ीद से डिटेल से देखते हैं इस वीडियो में। রাজনীতির দাবার বোর্ডে নড়ে উঠেছে গুটি। শুরু হয়েছে নতুন এক খেলা। চারপাশ নীরবতায় ছেয়ে গেছে, কিন্তু বাতাস যেন ভারী হয়ে উঠেছে প্রতিদিনের নিত্য নতুন ঘটনায়। হঠাৎ করেই সামনে এলো বিস্ফোরক এক প্রস্তাব। বিএনপির ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমান হবেন প্রধানমন্ত্রী, আর জামাতে ইসলামের আমির ডাক্তার শফিকুর রহমান উপপ্রধানমন্ত্রী। শুধু তাই নয়, নোবেলজয়ী ডক্টর মোহাম্মদ ইউনুস রাষ্ট্রপতি এবং বিশিষ্ট চিন্তাবিদ ডক্টর বদিউল আলম মজুমদার হবেন উপরাষ্ট্রপতি। রাজধানীর জাতীয় প্রেস ক্লাবে যখন এই কথাগুলো উচ্চারিত হলো, তখন পুরো হল যেন থমকে গিয়েছিল। কিছুক্ষণ নিস্তব্ধতা, এরপর শুরু হয় তুমুল গুঞ্জন। থেকে শিখরে প্রশ্ন উঠছে, এটা কি নিছক একটি আলোচনা, নাকি আগাম নির্বাচনের আগেই গোপনে শুরু হয়ে গেছে জাতীয় সরকার গঠনের রূপরেখা চূড়ান্ত করার প্রক্রিয়া? উত্থাপন করা খসড়া অনুযায়ী জাতীয় সরকারের দায়িত্ব ভাগ হবে আনুপাতিক হারে। বিএনপি 25%, জামাত 20%, এনসিপি 15%, ইসলামী আন্দোলন 5%, বিশেষ গুরুত্বপূর্ণ ব্যক্তি 10%, বাকি দলসমূহ 25%। সুনির্দিষ্টভাবে বলা হয়েছে, কারো মন্ত্রী হওয়ার সুযোগ নেই, বরং সবাই হবেন প্রতিমন্ত্রী বা উপমন্ত্রী। একদিক থেকে এটা আবারও ইঙ্গিত দিচ্ছে যে সরকার হবে উপদেষ্টা নির্ভর। রাষ্ট্রপতির কাছে থাকবে চূড়ান্ত সিদ্ধান্তের ক্ষমতা, অর্থাৎ প্রধানমন্ত্রী থাকবেন নীতি নির্ধারকদের ছায়ায়। গত এক বছরে বাংলাদেশের ভূরাজনৈতিক বাস্তবতায় সবচেয়ে বড় বাধা হয়ে দাঁড়িয়েছে ডক্টর মোহাম্মদ ইউনুস। ভারতের কূটনীতি তাকে হুমকি হিসেবে মনে করে, আবার পশ্চিমারা দেখছে এক সম্ভাব্য বিকল্প নেতৃত্ব হিসেবে। তাই তাকে রাষ্ট্রপতি করে কার্যত একটি নিরপেক্ষ অভিভাবকতন্ত্রের সৃষ্টি করা হলে দেশীয় রাজনীতির গতি ও গন্তব্য অনেকটাই বদলে যাবে। ভারতে অবস্থানরত সাবেক প্রধানমন্ত্রী শেখ হাসিনাকে ঘিরে নানা জল্পনা কল্পনা চলছেই। জাতীয় সরকার প্রতিষ্ঠিত হলে আওয়ামী লীগ থাকবে কোথায়? তারেক রহমানের নেতৃত্বে নতুন সরকার মানেই মোদি বিরোধী ঢাকা, আর সেটি ভারতের জন্য এক নতুন দুঃস্বপ্ন। বক্তারা বলেন, বর্তমান সংবিধানে প্রধানমন্ত্রীর অপরিসীম ক্ষমতা বিভক্ত করে রাষ্ট্রপতি, উপরাষ্ট্রপতি ও উপপ্রধানমন্ত্রীর মাঝেও সমতা আনা হবে। জাতীয় সরকার গঠন নিয়ে যেমন আশা, তেমনি উৎকণ্ঠাও বিরাজ করছে। জনগণ জানতে চায়, এই সরকার কদিন চলবে, কারা নীতি নির্ধারক হবেন, নির্বাচনের আগেই কি গোপনে ভাগ হয়ে যাচ্ছে রাষ্ট্র ক্ষমতা? রাষ্ট্র পরিচালনার জাতীয় সনদ কি আদতে হয়ে উঠবে এক শ্রেণীর একচেটিয়া রাজনৈতিক চুক্তিপত্র? বাংলাদেশ এখন এক নতুন রাজনৈতিক সন্ধিক্ষণের দিকে এগিয়ে যাচ্ছে। তবে দেখার বিষয়, বাংলাদেশ কি এখন ষড়যন্ত্র মুক্ত হবে, নাকি থেকে যাবে আগের মতোই? নাজমুল হক রাইয়ান, एकुशे टेलीविजन। तो व्यूअर्स, ये थी आज की वीडियो। जैसा कि बांग्लादेश में एक बार फिर से सियासी हलचल जो है वो देखने में आ रही है। डॉक्टर यूनुस जो हैं वो किसी भी टाइम रिज़ाइन कर सकते हैं और नेशनल गवर्नमेंट बनेगी। जब नेशनल गवर्नमेंट बनेगी तो अपोजिशन पार्टीज़ में से हर कोई जो है वो इस रेस में है कि हमें कौन सी पोजीशन मिलेगी, और हर कोई इसके लिए मेहनत करता हुआ नज़र आ रहा है। जहाँ तक बात करें आर्मी चीफ़ की, तो ये भी सुनने में आया कि आर्मी चीफ़ के डॉक्टर यूनुस के साथ जो ताल्लुकात हैं वो भी सही नहीं रहे, और हो सकता है कि जून से पहले ही डॉक्टर यूनुस को रिज़ाइन करना पड़े। बांग्लादेश के अंदर जो हालात हैं, सियासी हालात बहुत तेज़ी से बदल रहे हैं, और यहाँ पे डिफरेंट पार्टी जो हैं, बड़ी पार्टीज़, उनकी मीटिंग हो रही हैं, और आर्मी चीफ भी इन मीटिंग्स के अंदर मौजूद हैं, और यहाँ पे नेशनल गवर्नमेंट बनाने की बात हो रही है। और यहाँ पे आप ये देखना है, क्या डॉक्टर यूनुस से नेशनल गवर्नमेंट का हिस्सा होंगे या वो इस गवर्नमेंट का हिस्सा नहीं होंगे। और यहाँ पे न्यूज़ फैलाई जा रही हैं कि आर्मी के और डॉक्टर यूनुस के ताल्लुकात बहुत ज़्यादा ख़राब हो गए हैं, जबकि दूसरी तरफ आर्मी ने ये बयान दिया है कि हमारे इस तरह का कोई भी हालात ख़राब नहीं हुए डॉक्टर यूनुस के साथ, और डॉक्टर यूनुस की जो सरकार है वो इंडिया के लिए बहुत बड़ा ख़तरा है। यही वजह है कि इंडिया भी चाहता है कि डॉक्टर यूनुस को हटाया जाए और
बांग्लादेश को अपने कंट्रोल में लिया जाए। तो यहाँ पे अगले कुछ दिनों में ये चीज़ क्लियर हो जाएगी कि नेशनल गवर्नमेंट में जमात इस्लामी, BNP और कौन कौन सी पार्टी जो हैं वो शामिल होंगी और कौन कौन सा ओहदा किसको दिया जाएगा, और डॉक्टर यूनुस जो हैं वो किस तरह से इस गवर्नमेंट का हिस्सा बनेंगे। ज़रूर बताइएगा वीडियो कैसी लगी। वीडियो अच्छी लगी हो तो वीडियो को लाइक कर दें, चैनल पर नहीं हो तो चैनल को सब्सक्राइब कर दें और बेल आइकन को हल्का सा प्रेस कर दें। मिलते हैं नेक्स्ट वीडियो में। टिल देन स्टे हेल्दी, स्टे वेल्दी, स्टे ऑसम। अल्लाह हाफिज़।